GE, 검독수리 비신형 고속정 13에서 16번째함 엔진 공급. 우리 군의 연안 방어를 책임지는 신형 고속정 검독수리 2 이하 PKEX-B 4척의 미국 제너럴 일렉트릭 GE 가스터번인 엔진이 탑재된다. 엔진 모듈은 하나그룹 계열사인 하나에어로스페이스가 생산한다. 네이버 뉴스와 세퍼드 미디어, 시파워 매거진 등은 10일 현지 시각 GE 머린이 한국 PKEX-B 4척에 4.6MW LM500 가스터빈 엔진을 공급할 것으로 발표했다고 전했다. 한국 해군은 총 16척의 PKEX-B를 건조의 실전에 배치할 예정으로 있다. 한진중공업이 건조하는 PKEX-B는 배수량 220T유로 전부 LM500 엔진을 탑재한다. 지난해 12월 진수한 4척도 LM500 엔진 2기와 캐터필러 머린의 C32 디젤 엔진 2기를 탑재했다. 이 엔진은 500T급 PKEX-A 윤영하급에 2개가 디젤 엔진 2개와 함께 장착된 엔진이다. LM500 엔진은 GE가 항공기용으로 개발한 TF34, CF34 터포팬 엔진에서 파생한 것으로 CRJ 200분의 100과 챌린저 600 시리즈 제트기 엔진으로 1400여만 비행시간을 가진 CF34 엔진과 기술을 90% 이상 공유한다. 단순 사이클을 가진 LM500은 4.6MW의 전격 출력을 가진 이추 가스터빈으로 발전기와 터빈, 기어박스 구동 부분으로 구성돼 있다. LM500 엔진 일부 부품은 GE 머린의 파트너 회사인 하나그룹 계열사 하나에어로스페이스가 생산한다. 하나에어로스페이스는 전체 부품의 조립과 시험, 함정 설치를 맡는다. GE와 하나는 오는 4분기부터 LM500 엔진을 한국 해군의 PKEX-B 배치 2함정에 공급할 예정으로 있다. 크리스 세퍼드 GE 머린 부사장 겸 해양사업부 프로그램 매니저는 PKEX-B 엔진은 전기식 시동 장치를 비롯해 가스 터빈 보조 체계와 패키지를 최적화해 PKEX-A보다 크기와 무게를 45% 줄였다고 설명했다. PKEX-B에는 2대2 LM500 가스터빈과 2대2 디젤 엔진으로 구성된 디젤가스 혼합터빈이 장착된다. 또 스크류 대신 워터제트 방식 추진체계를 채택해 어망이 있는 낮은 수심의 해역에서도 작전 수행이 가능하다. 속도는 최고 41노트, 시속 75km로 참수리급 37노트보다 빠르다. 방위사업청과 해군 등에 따르면 PKEX-B는 강력한 화력과 기동력 탐지 능력을 갖춘 신형 고속정이다. 신형 고속정은 제1, 2 연평해전 승리의 주역으로 알려진 기존 참수리급 고속정 PKEM을 대체하는 200T급의 고속정이다. 길이 44m, 너비 7m, 높이 13m로 참수리급 37m, 6.9m, 130T보다 조금 길고 무겁다. 펀치력과 기동력도 참수리급에 비해 강화됐다. 40mm와 20mm 한 포만을 장착한 참수리 고속정과 달리 국내에서 개발한 전투체계와 사거리 10여 km 위 76mm 한 포, 130mm 유도 로켓, 근접 전투를 위한 12.7mm 원격 사격 통제 체계와 대유도탄 기만 체계 등을 탑재한다. 높은 명중률을 자랑하는 130mm 유도 로켓은 공기부양정을 원거리에서 정확히 타격할 수 있어 북한의 고속 침투 전력에 대한 대응 능력을 크게 높일 것으로 기대되는 무기다. 사거리는 최소 3km에서 최대 20km로 알려져 있다. 유도 로켓은 12개의 캐니스터에 수납돼 있다. GPS와 INS 유도, 데이터 업링크의 유도를 받고 종말에는 이미징과 적외선 유도를 받아 표적을 타격한다. 방산업체 LIG 넥스원에 따르면 동시에 3개 표적과 교전할 수 있다고 한다. 최대 12척의 수상함이나 고속 공기부양정을 정밀 격파할 수 있는 장거리 펀치력이라고 할 수 있다. 검독수리 전투체계로 불리는 레이더 연동 표적 자동 추적 체계는 레이더와 위성을 통해 자동으로 적 정보와 위협을 수집하고 분석, 무장체계와 연결해주는 자동화 시스템이다. 적 표적을 자동 탐지한 후 어떤 무기체계로 타격하는 게 좋은지에 대한 정보를 제공한다. 승조원은 20여 명이다. 한마디로 기존 참수리급 고속정 PKEM에 비해 수상한 표적에 대한 탐지 능력과 화력, 기동력, 방어력과 대공 방어 능력이 크게 향상된 고속정이라고 할 수 있다. 유튜브 채널 24H 밀리터리 여러분의 구독과 좋아요,
알림 설정은 컨텐츠 제작에 큰 힘이 됩니다. 시청해주셔서